राज्य में चलेगी सोने की बस। ट्रांसपोर्ट मिनिस्टर अर्जुन सिंह का बड़ा दावा। ट्रांसपोर्ट डिपार्टमेंट पर भ्रष्टाचार के गंभीर आरोप। पश्चिम बंगाल के ट्रांसपोर्ट मिनिस्टर अर्जुन सिंह ने बैरकपुर से एक बड़ा सियासी बयान दिया है। उन्होंने दावा किया कि ट्रांसपोर्ट डिपार्टमेंट को भ्रष्टाचार से मुक्त कर दिए गए तो आने वाले दिनों में राज्य में सोने की सरकारी बस चलेगी। बैरकपुर के सुभाष चंद्र बस टर्मिनस में मीडिया से बात करते हुए कहा कि ट्रांसपोर्ट मिनिस्टर अर्जुन सिंह ने कहा कि तृणमूल कांग्रेस की सरकार के दौरान ट्रांसपोर्ट डिपार्टमेंट में बड़े पैमाने पर भ्रष्टाचार हुआ था। उन्होंने आरोप लगाया कि डिपार्टमेंट में कई तरह के लीकेज थे जिन्हें अब पहचाना जा चुका है और उन्हें दूर करने का काम तेजी से चल रहा है। अर्जुन सिंह ने यह भी दावा किया कि पिछली सरकार के दौरान कई बसेस रूट परमिट के बिना ही चल रही थी। उनके मुताबिक गैर कानूनी तरीके से बसेस को रूट पर चलाने की इजाजत दी जाती थी और इससे कुछ नेता अपने फायदे उठाते थे। ट्रांसपोर्ट मिनिस्टर का कहना है कि अगर ट्रांसपोर्ट डिपार्टमेंट को पूरी तरह भ्रष्टाचार मुक्त बना दिया गया तो आने वाले समय में बंगाल की सरकारी बस सेवा इतनी बेहतर होगी कि लोग कहेंगे राज्य में सोने की बस चल रही है। फिलहाल अर्जुन सिंह के इस बयान में बंगाल की सियासत में एक नई बहस छिड़ दी है। अब देखना होगा कि इन आरोपों पर विपक्ष की क्या प्रतिक्रिया सामने आती है। प्रत्येकটা রুটে এখানে রুট পারমিট নেই, পারমিট আছে হিঙ্গলগঞ্জে, চলছে ব্যারাকপুরে। পারমিট আছে 200 অটো চলা, চলছে 600 অটো। তা এই সব দুর্নীতি কাজগুলো আমরা বন্ধ করব। এই সিন্ডিকেটে তো টাকা তুলতে হতো, 100 করে প্রত্যেক দিন তাদেরকে টাকা দিতে হতো। আমি বলছি যেখানে তোমার পারমিট আছে সেখানে চালাও। দেখুন, দোতলা বাস এখানে সাকসেস নেই। আমরা ট্যুরিজম যদি আমাদের সঙ্গে কথা বলে, ট্যুরিজম সঙ্গে আমরা কথা বলছি, কিছু কিছু ট্যুরিজম জায়গাতে ওপেন হুড করা বাস যেটা ঠান্ডা সময় শীতকালে চালানো যেতে পারে, বিদেশে যেরকম, আমরা সেরকম ব্যবস্থা কিছু করব। দোতলাই হবে, উপরে হুড খোলা থাকবে। একটা বিষয় যেটা হচ্ছে সরকারি বাস যেরকম দেখলাম যে গতি খুব কম, তুলনামূলক প্রাইভেট বাসগুলো খুব তাড়াতাড়ি চলে যায়, সেই জায়গায় দাঁড়িয়ে না, সেরকম কোনো ব্যাপার নেই। গতি থাকবে, রাস্তা যদি ভালোভাবে ফাঁকা থাকে। এই টোটো দৌরত্ব, যেখানে টোটো হাজার হাজার টোটো বেআইনি ভাবে চলছে, যেখানে স্পিড গাড়িগুলো চলে, স্পিডে গাড়িগুলো, সেখানে তো টোটো চালানো উচিত না, আইনে বাধা আছে, কিন্তু সেখানেও চলছে, সেটা আমরা বন্ধ করাবো। দেখুন, ব্যারাকপুরের জন্য শুধু তো আমি চিন্তা করব না, আমার বাংলার জন্য চিন্তা করতে হবে। আচ্ছা, যত বাস বাড়বে তত তো কর্মসংস্থান হবে, এটা তো বাট ন্যাচুরাল আছে। আমরা বাস এখানে প্রায় 1000 বাস আমরা প্রধানমন্ত্রীর দিকে চেয়েছি, আরো 1000 বাস সবাইকে উনি সব জায়গায় যাচ্ছে। আমাদের রাজ্য সরকার, বিগত রাজ্য সরকার কি করেছিল, 500-700 বাস ওই পচে গেছিল, ইউজ করেনি। আমরা এক থেকে এক অত্যাধুনিক বাসগুলো চালাবো। আপনি ইতিমধ্যে দেখেছেন সিকিম সঙ্গে সমঝোতা হয়েছে, ইতিমধ্যে দেখেছেন বাংলাদেশে বাস চালু করা হয়েছে। আমরা অত্যাধুনিক বাস, এক একটা বাসের দাম 2 কোটি টাকা আছে, সেই বাসগুলো আমরা চালাবো। বাসে নারী সুরক্ষার জন্য কি আলাদা কোনো অত্যাধুনিক ব্যবস্থা থাকবে? নারী সুরক্ষা তো জন্য এই আইনটা আনা হয়েছে। নারী সুরক্ষা স্পেশালি আমার মনে হয়েছে বাংলা নারী সুরক্ষিত থাকবে, কেন আইনটা আমরা যেভাবে কড়া করেছি আর রেপিস্টদেরকে যেভাবে তার ব্যবস্থা করা হচ্ছে, আপনি নিশ্চিত থাকুন নারী সুরক্ষা বাংলায় থাকবে।